င်္ဂလာပါပရိသတ်ကြီးတို့ဒီကနေ့မှာတော့2016ခုနှစ်ကထွက်ရှိထားခဲ့တဲ့ Action စကားကောင်းလေးကိုတင်ဆက်ပေးသွားလို့ပါရီစကားလေးကတော့ပင်လယ်ဓားမြလမ်းကြောင်းလို့ခေါ်တဲ့ area အလယ်မှာအကျန်းဖက်တမဝေကတရုတ် Marine တင်ဘောကိုတင်ပိုက်ခဲ့တာနဲ့စတင်ထားပါရီအခင်းဖြစ်ပွားပြီးမိနစ်အနည်းငယ်ဒါမှမဟုတ်စက္ကန့်အနည်းငယ်အတွင်းမှာပဲအကျန်းဖက်တမဝေကတင်ဘောအပေါ်တက်လာကြပြီးတော့ Marine တပ်သားတွေစီကိုကြီးစံနေပြစ်ထုတ်ပါရီတင်ဘောအပေါ်မှာရှိတဲ့လူ15ယောက်ကဒဇခန်တွေဖြစ်လာကြပြီးတော့ Marine တပ်ဖွဲ့ကကယ်ဆယ်ဖို့လုပ်နေကြပါရီသူတို့ဟာလက်ရှိမှာပင်လယ်ဓားမြဝင်မမြင်စေဖို့အတွက်ပုံအောင်ပြီးတော့ဒဇခန်တွေရဲ့လုံခြုံရေးကိုခ ्यू ဆိုင်ကတိုက်ခိုက်ဖို့လည်းပြင်ဆင်ပါရီစနိုက်ပါကပုံအောင်ရင်းနဲ့ပဲအချိန်မရွေးအစဉ်သစ်ဖြစ်နေအောင်ပြင်ဆင်ထားပါရီတို့ရဲ့ရဟယင်ကတင်းမောနဲ့ဘေးရှင်ရှင်လိုက်တာနဲ့ပဲစနိုက်ပါသမားကလည်းခလုတ်ကိုအလင်းစလိုဆွဲလိုက်ပြီးတော့ပင်လယ်ဓားမြတယောက်ကိုတိုက်ရိုက်ပစ်ပါရီမြောက်ခန့်နဲ့စစ်စင်ရဲ့နေရာမှာကြံ့နေတဲ့ပင်လယ်ဓားမြတယောက်ကိုစစ်သားနှစ်ယောက်ကကြည်တရောက်စီပြစ်ထဲလိုက်ပြီးတော့တချို့ဒဇခန်တွေကိုဖမ်းထားတဲ့လူတွေကတင်းမောကိုရက်ဖို့လှုပ်ပေမဲ့စစ်သားနှစ်ယောက်ကဒိုင်းနဲ့ကပြီးတော့တင်းမောကိုလမ်းကြောင်းအပေါ်မှာထိန်းထားခဲ့ပါရီရေတပ်သားတွေတိုက်ခိုက်ဖို့ပြင်တဲ့အချိန်မှာဆက်လီနဲ့ထွက်ပြေးကြပါရီလင်းတဆင်းတဲ့ကမရိန်တပ်သားတယောက်ဟာပင်လယ်ဓားမြဝေကိုနေမည်မြင်းနဲ့နမိတ်နဲ့နီးနေခဲ့ပေမဲ့လိုက်ဖို့အတွက်ဆုံးဖြတ်ပါရီကမကောင်းစွာနဲ့ပဲနောက်ထပ်လေးတုံးစင်းကဘဲကမမတိထွက်လာခဲ့ပြီးတော့တိုက်ပွဲကိုပြန်ပြီးစတင်ခဲ့ပါရီစနိုက်ပါတမားကတေချာပစ်ဖို့အတွက်ကြိုးစားလှုပ်ဆောင်နေခဲ့ပေမဲ့ကြီးစံတရောက်ကသူ့စီကိုထိတွားခဲ့ပြီးတော့ဆေးဘက်ဆိုင်ရာအဖွဲ့စီရောက်သွားခဲ့ပါရီကပတိန်ကသူ့ရဲ့အရာရှိကိုစနိုက်ပါတမားအချင်းနဲ့တင်းရင်စီဖို့နဲ့လုံရှုံတဲ့နေရာမှာဆက်ပြီးနေကောင်းအောင်နေဖို့လိုတယ်လို့သတင်းပို့ပါရီတပတ်ကြာပြီးနောက်ရီဝဲမှာရှိတဲ့စွမ်းအင်ကမ္ပဏီတစ်ခုရဲ့ဖွံ့ဖြိုးတိုးတက်ရေးအကြီးအကဲဖြစ်သူဝီလျံပါဆွန်အကြောင်းကိုသတင်းထောက်နှစ်ယောက်ဖြစ်ပြီးစုံစမ်းစစ်ဆေးသူနှစ်ယောက်ကတွေ့ရှိခဲ့ပါရီသူ့ရဲ့လုပ်ငန်းကတော့ယူရေနီယံတူးဖော်ရှင်းအပြင်နိုင်ငံခြားတိုင်းပြည်တွေက Yellow Gate ကိုယူတာဖြစ်ပါရီ Yellow Gate ဘဲကလာမမတိနိုင်တဲ့အကြောင်းအရင်းကိုအခုချိန်မှာသတင်းထောက်အမျိုးသမီးကသဘောပေါက်သွားပါရီစုံစမ်းစစ်ဆေးမှုစတင်တဲ့အချိန်က2014ခုနှစ်အောက်တိုဘာလဖြစ်ပြီးတော့အမတ်အတားမပါတဲ့ Yellow Gate ကိုခိုးတွင်းတဲ့အချိန်နဲ့အတူတူပဲဆိုတာသူတို့တွေ့ရှိခဲ့ပါရီအဲ့ဒီအပြင် William က Yellow Gate ကိုအများကြီးရယူထားပြီးတော့ဘုံ30ပြုလုပ်ဖို့နီးပညာကိုရယူထားပါရီဒါတီမကအသေးပဲနဲ့ငေရွယ်တဲ့မိန်းကလေးကိုလိမ်ပိုင်းဆရာစော်ကားမှုရလဲရှိခဲ့ပါရီအဲ့ဒီမိန်းကလေးကိုသတင်းထောက်အမျိုးသားကအင်တာဗျူးတဲ့အခါမှာတော့ William C မှာတခါမှမချွတ်တဲ့ဆွဲကြိုးတကြိုးရှိတဲ့အကြောင်းလဲပြောခဲ့ပါရီကဘာကြီးကိုဗျံပတာဖြစ်အောင်ပြောင်းလဲနိုင်တဲ့ကြီးမားတဲ့လိုအပ်ချက်တစ်ခုကအဲ့ဒီအထဲမှာရှိနေခဲ့တာပါအမျိုးသမီးသတင်းထောက်ကသူ့ရဲ့လက်ထောက်စီကနေကြားသိရသမျှအချက်လက်တွေအားလုံးကိုသူရဲ့အထက်အရာရှိစီချက်ချင်းသွားပြောပါရီဒါပေမဲ့သူရဲ့ခေါင်းဆောင်ကသူ့လူမျိုးရဲ့အသက်ကိုအန္တရာယ်ဖြစ်စေတာမျိုးမစွန့်စားစေချင်ခဲ့ပါဘူးအထူးသဖြင့်အကျန်းဖက်တမောက်ရဲ့မျက်လုံးကမိန်းကလေးစီမှာဖြစ်နေတာကြောင့်ဖြစ်ပါရီသူမဟာအမှန်တရားကိုဖုံးကွယ်တာမျိုးမလုပ်ရှင်တာကြောင့်ရွေးရှယ်တင်ပြဖို့ကိုလေ့ကျင့်ခဲ့ပါရီအဲ့ဒီနောက်သူမကလည်းကားရက်ထားတဲ့နေရာကိုတွားပြင်မဲ့တကွကွခန်းစားမိလိုက်ပြီးပြန်ပြေးလာတဲ့အချိန်မှာသူရဲ့ကားထဲကနေပေါက်ကွဲတန်ကြီးတစ်ခုထွက်ပေါ်လာခဲ့ပါရီ9ရက်လောက်ကြာတဲ့အခါမှာတော့စစ်သားတွေကပို့ပြီးတရိပ်ထားလာကြပါရီသူတို့ကအမားဝေကိုအတိအမှန်ပြုဖို့ဖြန့်ကျက်နေတဲ့အကြမ်းဖက်အဖွဲ့စာကအကြောင်းကိုအတိပေးခဲ့ကြပါရီနိုင်ငံရှားရေးဝန်ကြီးဌာနကစစ်သားတွေကိုတရုတ်နိုင်ငံသား130နဲ့တရုတ်ကုမ္ပဏီတွေလက်အောက်မှာရှိတဲ့နိုင်ငံရှားသားဝန်ထမ်း30ကိုကယ်တင်ဖို့တာဝန်ပေးထားပါရီသတင်းထောက်နှစ်ယောက်ကလည်းမရိန်တပ်ဖွဲ့နဲ့စစ်သားတွေလိုပဲပြင်ဆင်နေပါရီတစ်ဖက်မှာဆိုတော့ဒေါက်တာဝီလျံကဖုန်းပြောရင်းနဲ့ပဲတရရောက်နဲ့ပြဿနာရှိနေပုံရပါရီသူကပခုံးတွန့်ပြီးတော့သူ့ရဲ့အက်ဒီကာကိုဆွဲထုတ်ကသူ့ရဲ့လဲဆွဲလော့ကတ်အထည်ကိုထည့်ပါရီတရုတ်နိုင်ငံသားတွေကအခုစတော့တင်မောအပေါ်တက်နေကြပြီဖြစ်ပါရီတစ်ဖက်မှာဆိုတော့သတင်းထောက်တွေကလည်းတဲကန်သူရအထက်မှာရှိနေကြပြီးနေဆက်ကအဆောင်ကိုတတ်ဖြတ်နေတဲ့အဖွဲအားတွေ့လိုက်ရပါရီအဲ့ဒီအဖွဲကစာကားပြီဖြစ်ပါရီအခုအချိန်လေးစိတ်ရှိတဲ့လူတွေကလည်းကမောက်ကမောက်တွေဖြစ်နေခဲ့ပြီးတော့အထိတ်တလန့်ဖြစ်နေကြပါရီရင်တန်းကစစ်ပွဲစုံထဲမှာရှိနေခဲ့ပြီးကြီးစံတွေကလည်းလေးမှပြန်နေခဲ့ပါရီတပုံတွေနောက်မှာရှိနေခဲ့တာကြောင့်ရင်တန်းကနေလိုက်စည်းလာတဲ့ပြည်သူတွေဟာဂါပေါ်ကနေဆင်းပြီးစစ်ရုံတရုံကိုပြေးခဲ့ရပါရီအခုတခြားစစ်သားတွေကရင်တန်းကိုခြုံခိုတိုက်ခိုက်ခံရတာကြောင့်ရေချောင်းအခြေဆိုင်စခန်းကို SOS ပို့ပေးပါရီအခုအညီပေးဖို့သူတို့လူတချို့ကစစ်ပွဲစုံအထက်ကိုရောက်လာကြပါရီဒါပေမဲ့တခုထဲတော့တော့ချက်ဖြစ်တဲ့ဒေါက်တာဝီလျံကိုရှာဖို့လိုအပ်နေပါရီကြီးစံနေနေရာတိုင်းမှာပြန့်ကျဲနေခဲ့ပြီးမဲ့အကျန်းဖက်အဆောင်အချက်တွေစောင့်ကြနေတဲ့ရင်တန်းကိုသတင်းထောက်နှစ်ယောက်ကကဲဖို့ကြိုးစားနေကြပါရီစစ်တပ်ကပြင်ဆင်ပြီးတော့စစ်ပွဲစုံကိုတန်းသွားကြပါရီဆက်ပြီးတော့အကျန်းဖက်သမားတွေကပြစ်မှတ်ကိုဖျက်ဆီးဖို့နီလန်းကိုဆက်ပြီးရှာဖွေနေကြပါရီအထူးသဖြင့်ကားပုံးကိုချက်ချင်းဖောက်ခွဲလိုက်ပြီးတော့အစိုးရစစ်တပ်ကိုအကြီးအကျယ်ဖျက်ဆီးပစ်ပါရီတစ်ဖက်မှာကျွန်တော်သတင်းထောက်နှစ်ယောက်ပါတဲ့ရင်တန်းက6ခန်းပါအထက်ကိုကျသွားခဲ့ပါရီမိနစ်ပိုင်းအကြာမှာကျွန်တော်တရုတ်ရေတပ်ကအလုံယုံတစ်ခုအထက်မှာပိတ်မိနေခဲ့တဲ့နိုင်ငံသားဝေကိုကယ်တင်ခဲ့ပါရီဒါပေမဲ့လည်းကားပုံးတစ်ခုကရှီးကပ်လာခဲ့ပြီးအဲ့ဒီထဲမှာရှိတဲ့အမျိုးသားကသူဟာစာကာနဲ့မသက်ဆိုင်ဘူးလို့အော်နေခဲ့ပါရီတမရောသားတယောက်ကလည်းကြီးစံတွေကိုဖျက်ပြီးကားအပေါ်ကမန်းကတန်တက်သွားကလေဘေးမှာဘုံးစင်ခံထားရတဲ့လူကိုအမြန်ကယ်တင်ခဲ့ပါရီ
ตูกาบงโกพีปีรอกาบอกันนี่เอ็ดดิลูเนตูทวีปีตอนนั้นเขมรีกาพยุกจ่าเด็กกันตัวอัตเทมาสโนขี่เตะตัวกันนูหลังเขมเมแต่โชกาตุยทวีมีอันนี้เขมปีมันโดนซามุกันนี่เดียร์เปลี่ยนทางยานนี่เขมรีมิงเกลีกาดาวดาวิลเลียมซีกาเลสเวโกคอยู่พวดด้วยเจนซีเบเมตูกาอัตเทชินิตีกาเวตุกมาอธิมาแข่งเขมเอาแต่เดินทางอเมียวต์มีหากาเทกันนี่ทวีปีรอฟงตะลงกูชาตุยกามารีตากูฟงเซปีอากูญีตังแข่งเขมรีกาบอมาเดียวในงานดาเตียอาจารย์แพทย์อาเผยข่าวสารอย่างตุ้ยเยมูมาเลยก็ตัวมาการเทคนิคพิเศษเด็กกว่าเอเซียในสังจีนเขมรีแต่แพทย์มาสนออเมริกาติดเท้ากูยีตาการเกตินเขมรีพิจารณาการรอตัวมาบีเกมพัวตัวสแขงกูไลปูพัวตัวบอมตูเบเน่ตัวมาเยลเลทเอาดาวตาวิลเลียมเน่แต่ชาลุยกูเกตินเชนเขมรีเอดิโลมามาฮอบูสนอแต่ชาลุยอเมียจีอัตตะขยามาพิบารีตัวอัตวะตะคู่เทตออเมิงกาเตียวเทชิเดเตียวดัสแขงกูเกตินพัวเวพิโลตัวมาเยต้องสมุกูกับเตงกาเลมักขันนังเขมเอาสากาอเผยกาเตียวเสตตะชี้ใจสแขงกูวิดีโอตะคู่ปีโปเขมรีเอรากาแต่ชาตุยกูล้มแม่ปงซันในเสตตะกูเตียวพิอาทาเดวิดีโอเวพิบารีเลบิงกูด้านในทูบิดอตเตียนทายาและเท่ากาข้องพิจักขันเขมรีเอดินามาสนอตีตัวเดลุยาบีกาเตียวอเมียตมีกูตัดเปลี่ยนเมลูพิบารีเมเนอเนงเงียจามารอดาวเมเลสเซตาติยากาพิลามีแอนเดียโกจูบิโดตริเปปารีอเลนโซโลเนตโรฮาสแขงโกเซตเวโพจูซาพิเมเลเซตเวไลน์กามามีดอเบาโยติเอเบบงอจิตะลงพิวจาลาเคปิโดเปียนแทนสวาปอกเวตวาเคปารีดูอเมียอปยาไทยแลนด์จาพิลาเคปิโดเตอเทมาปงไนโพจูซาเคจาปารีบงเอกาเนยอนัมมาเซตไตจานิเคปิปอกเวเดปงซันกาตะเกโกจောက်เสียกาวมารีบงเนจีซันเดอเปียนแลนปิขัดนีดากาเยมตวาติเบเนกัปปิเตงฮาโดรนเนตะบงรีซีโกบงรีปิชาปารีจีมาเดปอกเวมวยจาตุยะลูอะเมียซุกะเปี่ยวซงนีเคฮาปีตีซงมวยกาเลชิเนเคบารีเซตาเวกาบัสกาตะซีซีโกยောက်เดคามารอตุยเยเนปิณีเคเดลูตะซุโกตุยเลยาบารีตะโชกะรอตีนีจาบาบีตรอกากุญีพั่วตวยจูซาปิเมเลดันยาเวกาอะยังโกปิ้นทันนีเคบารีกุตะปีโพจูซานีโดมาเวเซตาติยอกกาบงอตันโกจาเลยาบารีบัสกาเทมาอะเตวินนีตีเดบงตะลงชิดาเวผิดบารีบงเวกาเลเซเลปอกเวนีเคปีจีซันดีกะเลเซจานีเคราจาตรอฮาตะเผกกะสไนเปอร์ตะมาโกชาโพจูซาจาบารีเตียวเยตักกาสไนเปอร์ตมาฮาอกางซงเซตปีเลุซองนี่แค่เปิ่มเเตบวนกาตุยะตีเนียโกตีตวาเดเฉิงมารอบงอจีซาตะลงปิดไลบารีเตียวสไนเปอร์ตมากะล้มเหี่ยวหน่ายตวาแค่ปิ่ดอตุยะอภเวนนี่โกตะชาสไนเปอร์ตมาอะเปียนซุบโพเปียวไลบารียันตูกามิตา900อกวามาชินี่แค่เปิ่มเเตุยะอภเวตากะอายงซูไซโพจูซานี่แค่บารีตัวยันตุกูปิไลเดเฉิงมาเบเบ้นาโกไดยะลามันเคบารีตะชาตะเผ่มาซะนอบงเตียนีปาจานิเกเรเอวิยามาสิตาอะเนงเงเนตะดินท่อบเออะเตชินจันเคบารีดาบะเมเลบงจองตุริยะขันนาโกมาตัตถุเววินิดาดาบะมะโหตุริยะขันนาโกอะเสยอะปายนิเปี่ยวซูนิเลลูเออะอะมายชิบารีสิตาเตียวกาบงริโกเป้โพจูซานิบิเมตะชาสิตากาบงกะปอกกวยร่อเมมินิโกเมียนไลยะบารีตูกาออฮิไลปิดอตุยะอะพ้วยเวเนอะตูเต้แท้โกกะมังกะตันวินปอมารีปอกกวยมุกะเลอะซอปายกาปอกกวยเคเดบงริแทปูปิดอจีมาบารีตุยะอภเวนเนี่ยตะดินท่อกูชามาตื่ดอลูกัปเปติงกาจ้าวแลนตะจาผิดตวาขะยาปีตุริยะฉะดอกเวโกเมียนเนคามารอเต้เวอะเทเป้มมีเนลูเวโกฉะชินซ้วยทุบบารีกัปเปติงหาสะคันกะนี่อกุญีตองเปิ่มเเละตรุสีมาทับปูเสียตับเผ่มะจันดอบูลูอะเทลูจีกาตะดินปูบารีกัปเปติงกาสิดะจ้าลาขะยาปีดอตัวคองซองผิดพ่อมะไทตันบูลูตุบะตาเปียวบารีดาเปิ่มเเละตุยะอภเวนเตียวกาตรุอภเวเบลูမျိုးผิดลาเดอะจองเนตัวคองซองกองเตียวผิดเคเดอะจองชินปะเปบารีตะชาอภเวนนี่กาเลตรุยะเยบอรีโกอัจจิจินลุงซอปิกาตะจาลุงอีโกเปบารีอัจฉินีตะคุลุงมาตรุขันซานิยะเดเวทนาโกตะนีนีเนดอเปียวตั้สิเคบารีกัปเปติงกาตะดินท่อสีโกตวาไลปิดอเตียวดะสะคันโกเกเซเมบีซีမျိုးโกตรุเนอตูตวาลุยาบาเดโลเปียวบารีตรุยောက်ตวาเดอะเฉิงมารอลุเอกาไทลันเนจาผิดนี่แค่เปเมตรุโกบีกินซีเมโลอามาคันมารีตะดินท่อกาอาจารย์เผ่ตะมารุเยอัจฉะเลดิโกสุဆောင်ပြီးတော့စခန်းတစ်ခုမှာဓာတ်စခန်းတွေကိုထိမ့်သိမ်းထားတယ်ဆိုတာသိရှိခဲ့ပါတယ်။ဒါပေမဲ့လည်းဓာတ်စခန်း150ခန်းလောက်ရှိတဲ့အကြောင်းစစ်သားကိုပြောပြပြီးတော့တခြားလူတွေကိုလည်းကဲတင်စီရှင်ခဲ့ပါတယ်။ဒါပေမဲ့စစ်သားတွေကတော့သဘောမတူခဲ့ပါဘူး။သူတို့ရဲ့တာဝန်ကတော့တရုတ်ဓာတ်စခန်းကိုကဲတင်ဖို့ပဲဖြစ်ပါတယ်။ဒီမရလက်ထောက်ကိုအကျန်းဖက်သမားတွေကတတ်လိုက်ပြီးလို့စစ်သားတယောက်ကပြောပြလိုက်တဲ့အခါမှာတော့ဒီမကကဲတင်ရှင်ပြိမဲ့နောက်ကျသွားခဲ့တာကြောင့်သူတို့ထွက်ပြီးထိတ်လန့်ကစိတ်ဓာတ်တွေကျလာခဲ့ရပါတယ်။စစ်သားတယောက်ကတရင်ထောက်ကိုတနာပြီးတော့သူတို့စီမှာအချိန်ရခဲ့မယ်ဆိုရင်တခြားလူတွေကိုပါကဲတင်ပြီးဖို့တို့ရဲ့တက်မှုကိုတောင်းဆိုပါရီမကြခင်မှာပဲစစ်သားတွေကတင့်တော်တဲ့အစီအစဉ်တစ်ခုရရှိလာခဲ့ပါရီသူတို့ကိုသူတို့အကျန်းဖက်သမားတွေအဖြစ်အသွင်ပြောင်းပြီးတော့ဆက်သွယ်ရေးလုံခြုံအောင်လုပ်ဖို့သူတို့အတွက်ဆက်ပစ္စည်းတစ်ခုယူလာမှာဖြစ်ပါရီသူတို့ဟာတရုတ်အလုပ်သမားတွေကိုအရင်အဆုံးကဲတင်ပြရနောက်တခြားလူတွေကိုကဲတင်ဖို့စီစဉ်ပါရီသူရင်းထောက်ကသူမကလည်းဓာတ်စခန်းတွေလိုအဝတ်အစားလဲလိုက်မယ်လို့အကျန်းပေးပေမဲ့ကပတိန်ကအကျန်းကောင်းတစ်ခုမဟုတ်ဘူးလို့ထင်ခဲ့ပါရီတခြားတစ်ဖက်မှာဆိုတော့အဖွဲ့ခေါင်းဆောင်ကဒေါက်တာဝီလျံကိုလာတွေ့ပါရီသူကအခုမှတတိပြန်ရလာခဲ့ပြီးတော့ဘာမှမတိဘူးလို့ချက်ချင်းပြောပါရီခေါင်းဆောင်ကသူ့ကိုမယုံတာကြောင့်သူ့ရဲ့ဒဏ်ရာဝေကိုဖိလိုက်ပြီးဒဏ်ရာကနေပြင်းထန်တဲ့နာကျင်မှုကိုခံစားရအောင်လုပ်လိုက်ပါရီ
เอรีนาตูกาอาเปียปีแข่งยาดากันในตีตรงตัวเขมารีนี่เป็นอาไปตาวันจานิกเรศิตากาตั้งปมมาอินทนาโกผิวพินิเขมารีดับเบิ้ลแมจันเป็ดมาริกาตุกมีนตัวเขมีดอตัวเรียกข้าวสังกูเชชินตระเดนปูมารีข้าวสังกาเตี้ยวเดสกันกูเกเซเมสุนดออาหลังเมเกตินลุยาเมสูปีเตี้ยวเดสกันกูตักไขมารีอาจันเป็ดมาริกาสกันเทกูเวลาเขมีดอเตี้ยวเดสกันสูปีตัวเทนทาร์เรตุกขอทุกตัวมารีตัวขอตัวเรเดสกันกาเตี้ยวปีเตตระเดนท้าวพินิเขมีดอเป็ดยังทาร์เรลูพิบารีอาจันเป็ดบอกอาใต้ไข่ผู้อเมริกปีไล่เด็กกำมารออเลนสโลลุไลจาวารีอาคูบงเอกาติมบอกบอกกูจ้าลาเคปียิ่งแต่ชี้ใส่สังขังกาสวงกูคู่ขังกาวัยผู้จูซานิเคบารีแต่เพื่อมาสนอตรีเท้ากูกูมีขันนี้มาเบ้ตัวเทกาเตียวหาแต่สังขังเนี่ยมีนามาตูรากูตรีท้ามีปีดอแต่เปลี่ยนเมลูเชิงเท้ากาซีซีมีมีเคบารีการกางปีดอเตียวสิตากาตรีเท้ากูเชพยาปีเนี่ยตุกูเกติมผู้ชินิบารีอาจารย์อันนี้ไงยึดตัวไล่ไปเอาสังขารเที่ยววิญญาณกาอารมณ์กูพิจารณาไปปีดอมิงกลีกูชกท้าราวีเพ่ไปไล่ไปกุญยไปตัวเรียกกาเกล้าได้ลุยเนี่ยดูตัวเรียกแหลนจ้าอันตายพิจารณาได้เฉยมารอชนนี่ได้ตัดทุกคู่กันเนมีเขมารีกาตายาเกวดวักเขียวารีตัวกาที่เล่นในจานเนี่ยติดช้าอภัยเวนิสิกันในอากุญยตามารีตัวหาจู่โจวิญญาณได้ยันตัวเอสวากูตีตัวเขมีดอเปียกขามุกันเลยพิจารณาเขมารีอาจารย์เพื่อสนับสนุนมากาตัวกูมีตัวเขมีเสียตาเตี้ยวยิ่งเราคู่พิบารีตัวก้าสไนปาชีเดจังตุยอภัยเวนิโกอติบิวารีกับเด็งก้าคู่อากูญีตั้งผัวตัวมิวเลนบีสแกนโกเซตัววารีดับเบิ้ลเล่ไลน์ก้าลงมาจานิเคบิดอสแกนมาชีเดตับอภัยเวนิก้าตุยเอชเปียมุโกลงมาไม่ตีนังเคบ้าวแต่เพื่อมาสนอสไนปาตมาวิก้าตัวตับอภัยเวนิโกคู่กันกับเวผัวตัวปูบังสวยเคจาวารีเช่นเช่นเบตโรก้าตบงรุยสไนปาตมาโกพิจตันไลจาวารีตัวก้าเมาลานิโดมายันตุก้ามีตัวบิดอไต้เวปิอันซาวารีตัวเย่บอเดียวกับมีนาโกอพยพขังเขียบารีดาวเมเลตุยมีนาโกตุยเซเลเนเบเซปีไต้เป๋วเองเขียบารีเกตินขังเขียเดดสักขันเดทเอกาเดียวยาจราวกุเลตนั้นแมนรักเขียปีสักขันตะคู่เทโกเวงกาซีกูโพจูซาเขียบารีตัวก้าลงไปขังเทโกยาวในเขียบเมยันตุยมีอาจียาวลาเขียปีตัวโกพยพขับารีเซตาเดียวกับไดนามายเนปยันพยพโพจูซาเมเลตีอัตัยป้าวเวเขียเดตัวตัวเย่เบเลพยพตัวเขียบารีตัวเย่เซตาเดียวชิโตกาเลบิงโกอพยพขังเลียปีตีตัวราจังอพยพเวนิกาเลตุยตีสมัวเขียบารีตัวหาสิทธากาติงกาวินเนตัวนี้ดูมาเป็นพิฆาตขันระยะปีอาชิงจ้าตัวบารีที่อาชิงเต็มตัวพิบอลาเขียบีโดบามากุมมีอาพิเนขียบารีแต่เรนท้าวกาติงกาวคู่กันกับเวผัวส่วนกุจูซาบิเมต้องเจนตั้งแต่อพิฆาตขันระยะบารีตัพเพวินเนตีส่งตัวเรศิตาวิโกเกตินโพเลียนตัสียาวลาเขียบีโดแต่เรนท้าวกาตัวมาอาศัยปีเดลุพิบารีศิตาวิกาเลตุรีอพยพเวนิโกส่งชงระยะเดตัววันนี้นี่เขียบารีเกษตรเขตเลือกอะไรยังเนี่ยตัวป่าตัวเขวารีเดียร์ยานิกเรตติ้นเท่ากับกับเด็กกูและก็ทุกคนปีไล่ปีดากายังอพอมยาวเข่งกองกองอัลลูลูปีไล่เมลูเปียวบารีจันเนอพยวินิกาเยลูกิกิซามาตังเข่งพยานลาโพส่งพยานไล่จาวารีตนายมาปีเขมาเวอจันเปตมาวิกาเยลูกิวินเนตัวทัลลามาเปียวบารีขึ้นมาอยู่ในสิ่งยึดคู่ในตัวกาเอริอาเทโกยาวลาจาปีดอตัวยาเดียันตัวมันเดียกูพิจารณาจาวารีเอรีนาข้างซ้ายเนสตาติอาปุ่ยเพปิดอสกาพยอนีเรนิอากูยาวลาเขวารีข้างซ้ายกาเลสเวกูปีไลบารีติอุสิตากากำแมงกันดามปงไลปิดอตัวข้างซ้ายตัวตุยโพอสีเซงกูพยองไลบารีข้างซ้ายสีกูฟงเวลาเขปิดอดับบงเวกูแทบียาเมลูเลปิโอบารีดานเบตัวกาสตาตันีปากูแทบียาบารีอเมียวตมิสิเตกาเยลโลเกวีพิชิเดนิอามาชินิเขปีอจัมเพตมาติอากาตุมาโกไตขายบารีดีเอชมาเบกับติงกาข้างซ้ายสีกูยาวลาบารีอจัมเพตมาเวกากับติงยาข้างสีกูลาเดเอชมาตัวกาบอกันนิเซตัวอย่างข้างสังกูตัดเปลี่ยนเมลูเชิงชาวบารีดับเบิ้ลเล่จัมเพ็ดมาเตียวกาอเมียวตมิสิตากูแพนซีกาเตียวสิตากูเล่เปลี่ยนเชิงชาวบารีเตียวสไนปาตมากาอเมียวตมิสิตากูแพนทาร์เล่จัมเพ็ดมาเย็นนับพูดเตะกูเปลี่ยนไล่บารีทีโลเนเบกกับเป็นเหาอจัมเพ็ดข้างสังกูเปลี่ยนไล่ไปดอตัวอย่างลุยยาวลาเดเชิงมากาเอาปงนิเคบารีอเมียวตมิสิตเพื่อเดจ้าลองกาเงียบเดบงฟอร์มูลากูเปลี่ยนยาอยู่นั่งเคบิดอเยลโลกิวีเตลาเดเลียงกูแพนซีนั่งเคบารีจีซันเดเปลี่ยนอีเป็นเล่จัมสิตาวิกาเลียงอปอเตลานั่งเคจาวารีตัวตัดสังข์กูเปียวได้เฉยมาจ้าชงตัวได้อยาชีเวกูทุสิสิงอาจ้าจังขันปีดอยายันสวัตติชิมุอัตวะลิซากงอยู่ในขันนาจิมบาเคจาวารีอเมริกันยึดตัดติมบอตงสิงกาเตียวยึดไปในเทโกวิยาลาได้อัตวะเตียวยึดตัดติมบองาสิฮาเชเชนทรัคควาโพตติปีดานเนยอยู่เชิงกูเซตติงทาวารีจิชูปีจาวปริตามยาอารมณ์เจสุตุติชิบายกมีย